안녕하세요. 손선생 용접교실의 용접강사 손선생입니다. 금일은 테크웰딩의 순서라는 제목으로 영상을 준비하게 되었는데요. 사실은 테크웰딩이라 하면 그냥 간단하게 이렇게 치면 되지만, 그래도 배우는 입장에서는 조금 더 정확하고 순서를 나누어서 이렇게 설명을 드리고 여러분들이 배우시는 게 기초적인 부분에서 조금 더 도움이 되기에 이런 영상을 준비하게 되었으니까 많은 도움이 되었으면 좋겠습니다. 이상입니다. 자, 금일은 테크웰딩 가접 순서라는 제목으로 교육을 좀 하려고 하는데, 이 테크웰딩 가접 순서는 아주 기초적인 부분으로 막 정확하게 이렇게 해야 된다 이런 상황은 아니고, 이런 개배라든지 아니면 단차라든지 이런 부분에 따라서 조금 달라질 수 있다는 거를 미리 조금 안내해 드리고, 그 점 참고해 주시고 제가 설명을 하도록 하겠습니다. 아주 기초적으로 이 테크웰딩 같은 경우는 우리가 최초에 이제 이 백비드를 내기 위해서 시작할 때 최초로 이제 용접하는 거잖아요, 이면에. 그래서 순서를 제가 좀 교육을 할 때 조금 나눴어요. 어떻게 나눴냐면, 처음에 우리가 점테크 치고, 이제 본테크 치고, 크레이터 처리하고, 이렇게 지금 순서를 이렇게 세 개로 조금 나누어 가지고 조금 설명을 하려고 하는데, 우선에 점테크를 치는 방법에 대해서 먼저 제가 한번 설명을 한번 드려볼게요. 자, 요거 좀 지울게요. 자, 점테크 같은 경우는 이렇게 개선면이 있어. 개선면이 있으면 처음에 우리가 이 용접 사이클이 어떻게 돼요? 초기 전류가 나오잖아요. 초기 전류가 나올 때는 어때요? 이 모재가 안 녹죠, 제대로. 그리고 초기 전류 나오기 전에 먼저 해야 될 거는 우선 가스를 먼저 빼주셔야 됩니다. 가스를 쳐주셔야지 또 기공이 발생하지 않게 이렇게 할 수가 있고, 처음에 아래든 윗으라든 사실 상관없어요. 포지션에 따라서 정상적으로 오지 포지션이라고 생각을 하고, 이 아래든 위든 상관없이 한쪽 개선면 쪽에다가 초기 전류로 텅텐을 갖다 댑니다. 그럼 이때 시야가 어때요? 확보가 되겠죠. 초기 전류 때는 모재는 녹지 않지만 시야는 보인다. 이때 와이어의 위치를 파악합니다. 와이어 위치 파악. 그러면 아주 기초적인 거죠. 와이어 위치 파악을 하고, 그 와이어가 이제 어디 있는지 보이죠. 그러면 이제 초기 전류에서 본 전류로 사이클이 넘어가죠. 사이클이 넘어가게 되면 이제 이 RS라가 녹습니다. 그럼 와이어가 이제 투입되겠죠. 녹으면서 동시에. 그럼 샘물이 형성이 돼요. 샘물이 형성되면서 이 반대편으로 넘어오는데, 여기서 핵심이 있어. 이 테크를 치게 되면 이제 이 테크가 결국에는 뭐예요? 결국에는 나중에 어느 구간에서는 연결부가 되고 어느 구간에서는 시작부가 될 수도 있는 부위입니다. 그래서 우리가 용접 진행 방향을 우리가 대각선으로 진행을 하잖아요. 하지만 가접을 할 때는 수평으로 오주시는 게 중요해요. 처음에 도입을 수평으로 와주시고, 수평으로 왔을 때 그냥 센 물만 가게 되면 물이 모자라기 때문에 이제 와이어를 한번 조금 더 쳐주는 거예요. 쳐주는데, 이때까지는 기존에는 그냥 당기기만 합니다. 처음에 수평으로 와주는데, 수평으로 한 방에 이렇게 갈 수도 있지만, 사실은 이 스탠다드 용접 기준으로 갭이 넓을 수도 있고 더 넓을 수도 있고, 맞죠? 좁을 수도 있기 때문에 평균적으로 크레이터를 중간에 한번 잡아주는 게 좋아요. 자, 크레이터를 잡으면서 이때 중요한 거는 와이어와 텅스텐은 동시에 움직입니다. 자, 와이어도 RS라에서 RS라로 움직이고, 텅스텐도 RS라에서 RS라로. 자, 와이어를 너무 위에서 찍어 누르지 않고 웬만하면 수평에서 움직이는 게 좋고, 텅스텐도. 자, 아래 보기 기준으로 가장 기초적인 테크 웰딩을 지금 설명드리는 거예요. 이렇게 용접을 했을 때 여기까지 넘어갔어. 넘어가면 크레이터 한번 잡고, 반대편에서 어때요? 초기 전류 다시 한번 사이클 돌아가는 거야. 본 전류 크레이터 잡고 한번 꺼지잖아요. 다시 본 전류 켜서 물을 붙여주는 거야. 이렇게 하면 샘물이 한번 붙었죠. 요건 아주 영상으로 한번 보여드리면 되니까. 샘물 붙이고 나면 여기서 이제 두 번째 이제 용접하잖아요. 용접은 이제 하는 방법은 배웠으니까 조절하는 방법을 이용해서 본테크를 칩니다. 하나 둘 하나 둘 하나 둘 하나 둘.
백비드 조절하는 방법 설명드렸죠. 하나 둘 하나 둘 하나 둘. 그럼 세 번째가 뭐였어요? 세 번째가 크리에이터 처리죠. 크리에이터 처리에서 중요한 부분이 우리가 오버헤드 테크 용접하는 방법 같은 경우는 지금 영상이 있습니다, 하나가. 그래서 지금 아주 오늘 하는 건 아주 기초적인 이런 테크 웰딩을 좀 설명드리는 건데, 이 마지막 마무리할 때 보통 가장 실수를 많이 하는 부분들이 크리에이터 처리를 하게 되면 이런 끝부분이 이렇게 처집니다. 이 부분, 이런 부분. 지금 잘 보여요? 예, 이 부분. 이 테크 웰딩이 이렇게 가다가 툭 마지막에 쳐져버리죠. 사실 원리적인 부분을 설명을 하면 용가제가 이렇게 들어가 있는 상태에서 용융이 되고 있잖아요. 그럼 마지막에 용가제가 팍 빠져버리면 어떻게 됩니까? 이 용가제를 지지하고 있는 지지대가 빠지다 보니까 샘물이 쳐지게 되는 거야. 순간적인 지지대가 없으니까 샘물이 이제 갈 데가 없는 거야. 그래서 이 크리에이터 처짐을 방지하기 위한 여러 가지 방법들이 있긴 있는데, 아주 초보적인 관점에서는 크리에이터를 먼저 잡는 겁니다. 자, 이 안에서 봤을 때 크리에이터를 먼저 잡게 되면 백비드가 형성되고 있는 중에 밑에 부분이 먼저 굳게 돼요. 자, 그래서 그림을 그리면 크리에이터를 용접을 하고 나서 테크 웰딩을 하나 둘 하나 둘 하나 둘 백비드 넣고 나서 스위치를 먼저 눌리면 어때? 이 이면 비드 쪽이 먼저 굳고 나서 위로 이렇게 굳는단 말이에요. 그럼 이면 비드가 먼저 굳고 위에까지 크리에이터가 왔을 때 이 크리에이터가 오기 전에 와이를 뽑아내야 돼. 그 타이밍이 굉장히 짧긴 한데, 물론 그 타이밍 안에 와이를 뽑아내야 밑에가 먼저 굳고, 맞죠? 백비드 넣으면 밑에가 먼저 굳고 크리에이터가 잡히는 동안 와이를 빼는 거야. 이 사이에. 이 사이에 시간을 늘려줄 수 있는 기능이 뭐죠? 원래는 용접기에는 다운슬로프 기능이 있습니다. 하지만 다운슬로프 기능 없더라도 이 사이에 크리에이터를 빼주는 게 가장 좋아요. 아니면 뭐 크리에이터를 두 번 잡아서 와이를 뽑아내는 방법도 있고, 와이를 미리 들어서 뽑아내는 방법도 있고, 뭐 다양한 방법이 있긴 한데, 아주 기본적인 방법으로는 이렇게 크리에이터 처리를 해주는 겁니다. 그럼 백비드 형성이 이렇게 되죠. It's not a game, it's a rich thing.